ভাত দিয়েছি, আয়। মা, আজকে মাছ আছে? হ্যাঁ। বাবা, মাছ কোত্থেকে পেলি? পাশের বাড়ি দিদি দিয়েছে। ও হ্যাঁ গো, তোমার ভাত কই? এই তো। এইটুখানি তো তোমার হবে? আরে আমার পেটটা খুব ভার আছে গো। কাকুলি, একটু জল দাও। जीवन का यही है, यही है, यही है रंग रूप, थोड़े गम है, थोड़ी खुशियाँ, थोड़े गम है, थोड़ी खुशियाँ, यही है, यही है, यही है छाँव धूप, ये जीवन है।